ఓం శ్రీమాత్రే నమః. పురుషోత్తమ మాసం 17వ అధ్యాయం. ఒకరోజు అతని బిడ్డ శుకదేవు తన స్నేహితులతో కలిసి మెట్ల బావిలో స్నానం చేయడానికి వెళ్ళి తన స్నేహితులతో కలిసి నీటిలోకి ప్రవేశించి స్నానం చేయడం ప్రారంభించి నీటిలో మునిగి చనిపోయాడు. ఆ కుర్రాళ్ళు గౌతమి దగ్గరకు వెళ్ళి కథంతా చెప్పారు. ఆ పిల్లల నోట ఇలాంటి దుర్వార్త విని ఆమె భూమిపై పడిపోయింది. ఇంతలో సుదేవుడు కూడా అడవి నుండి వచ్చి బాలుడి మరణ వార్త విని చెట్టు నేల కొరిగిన విధంగా కింద పడ్డాడు. అప్పుడు భార్యాభర్తలిద్దరూ లేచి మెట్ల బావి దగ్గరకు వెళ్ళి చనిపోయిన కొడుకుని కౌగిలించుకొని సుదేవుడు తన ఒడిలో దేహాన్ని పెట్టుకొని ఆ పిల్లవాడి ముఖాన్ని పదే పదే ముద్దు పెడుతూ ఉన్నాడు. ఒడిలో పడి ఉన్న చిన్నారిని చూసి ఏడవసాగాడు. విలపిస్తూనే, ఓ కుమారా, నా దుఃఖాన్ని పోగొట్టి మాకు ఆనందాన్నిచ్చే అందమైన ముచ్చట్లు చెప్పు అన్నాడు. నీవు మీ వృద్ధ తల్లిదండ్రులను విడిచిపెట్టడానికి నీకు మనసు ఎలా వచ్చింది? ఓ పుత్ర, నీ ప్రాణ స్నేహితుడు నిన్ను చదువుకోమని పిలుస్తున్నాడు. ఇప్పుడు ఎలా నిద్రపోతున్నావు? నువ్వు లేకుండా నేను బతకను, ఇంటికి కూడా వెళ్ళను. ఇప్పుడు అడవిలో నా ఉపయోగం ఏంటి అంటూ దేవుణ్ణి పలు విధాలుగా ప్రార్థించడం మొదలుపెట్టాడు.